హే హాయ్ ఎల్లారా వణక్కం ఫ్రెండ్స్. ఈ వీడియో అనేది చాలా ఇంట్రెస్టింగ్ ఉండబోతుంది. ఎందుకంటే ఈ రోజు నేను సామ్సంగ్ మెగా మాన్స్టర్ M31 అన్బాక్సింగ్ చేసి చూపిస్తున్నాను. అయితే ఇంకా ఏ మాత్రం ఆలస్యం చేయకుండా ఈ వీడియో అయితే స్టార్ట్ చేసేద్దాం. ఓకే ఫ్రెండ్స్, ఈ వీడియోలో ఈ మెగా మాన్స్టర్ సామ్సంగ్ M31 యొక్క ఫుల్ అన్బాక్సింగ్ మరియు రివ్యూ చూద్దాం. టోటల్ జెన్యూన్ రివ్యూస్ కాదు ఫ్రెండ్స్. అండ్ సో ఈ సామ్సంగ్ M31 అనేది చిన్న ప్రతి బాక్స్ లో అయితే ఉంది. సో ఫ్రెండ్స్, ఇప్పుడు మనం ఈ బాక్స్ యొక్క 360 రివ్యూ చూద్దాం. బాక్స్ లో ఏమేమి రాసున్నాయో, ఏమేమి డీటెయిల్స్ మెసేజ్ చేసాయో క్లియర్ గా ఎప్పుడు చూద్దాం. బాక్స్ కి ఫ్రంట్ సైడ్ మీరు చూసినట్లే ఇక్కడ మీకు సామ్సంగ్ బ్రాండింగ్ మెన్షన్ చేసి M31 సిరీస్ మెన్షన్ చేశారు. అలాగే మీకు మొబైల్ ఫ్రేమ్ అయితే ఇచ్చారు. బ్యాక్ సైడ్ మీరు చూసినట్లయితే ఇక్కడ రీసైకిల్ బ్రాండింగ్స్ ఇచ్చారు. బాక్స్ సైడ్ మీరు చూసినట్లయితే ఇక్కడ సామ్సంగ్ గెలాక్సీ M31 అవుతుంది. అండ్ బ్యాక్ సైడ్ ఇక్కడ మీరు ప్రైస్ చూసినట్లయితే ఇక్కడ 21,999 రూపీస్ అవుతుంది. Starting price of rupees 19,499 for the 6+128GB variant and rupees 21,499 for the 8+128GB variant. ఇది వచ్చేసి మీకు 8GB ర్యామ్ అండ్ 128GB రామ్ వేరియంట్ అన్నమాట. ఇప్పుడు బాక్స్ లో ఏమున్నాయో చూసి దీని అన్బాక్సింగ్ అయితే స్టార్ట్ చేసేద్దాం. సో ఫ్రెండ్స్, ఇప్పుడు నేను చేస్తాను దీన్ని బ్రేక్. మీరు చేయండి, వీడియో లైక్, షేర్, సబ్స్క్రైబ్. సో ఫ్రెండ్స్, బాక్స్ ని ఓపెన్ చేసిన వెంటనే మీకు ఇక్కడ దొరికేది ఒక ఈ 2 బాక్సెస్ లో ఈ ఫోన్ ఉంది. దీనిలో మీకు సిమ్ ఎగ్జెక్షన్ టూల్ వ్రాపర్ అయితే ఉంది. సో దీన్ని ఇప్పుడు మనం బయటకు తీద్దాం. సో ఈ వ్రాపర్ లో మీకు కొన్ని డాక్యుమెంట్స్ అయితే ఉన్నాయి. సో ఇక్కడ మీకు సిమ్ ఎగ్జెక్షన్ టూల్ అయితే ఉంది. లోపల కొన్ని డాక్యుమెంట్స్ అయితే ఉన్నాయి. అండ్ ఈలో చూసినట్లయితే మీకు ఇక్కడ స్మార్ట్ ఫోన్. ఇప్పుడు దీన్ని బయటకు తీద్దాం. వాట్ ఏ ఫీలింగ్. సో చాలా ప్రైమ్ అల్ట్రా ఫీలింగ్ అయితే వస్తుంది ఫ్రెండ్స్. చాలా లైట్ వెయిట్ గా ఉంది. సూపర్ స్మూత్ అయితే ఉంది. అయితే ఇప్పుడు మనం దీన్ని పక్కన పెడితే ఇంకా బాక్స్ ఏమున్నాయి ఒకసారి చూద్దాం. సో దీనిలో మీకు ఒకరైతే సామ్సంగ్ అడాప్టివ్ ఫాస్ట్ చార్జర్ అయితే ఉంది. సామ్సంగ్ బ్రాండెడ్ బ్లాక్ కలర్ సూపర్ అట్రాక్టివ్ చార్జర్ అయితే ఉంది. సో 15 వాట్స్ ఫాస్ట్ చార్జర్ అనమాట. సో ఇలాంటి ఒక మాన్స్టర్ బ్యాటరీ ఉన్న ఫోన్ ని ఛార్జింగ్ చేయాలంటే ఇలాంటి ఒక మైక్రో USB to Type-C ఛార్జింగ్ అడాప్టర్ అయితే కావాల్సిందే. సో ఫ్రెండ్స్, ఇప్పుడు మనం చేద్దాం బాక్స్ ని క్లోజ్ అండ్ చూద్దాం ఫోన్ యొక్క డీటెయిల్స్. ఫోన్ ప్రివ్యూ మీరు చూసినట్లయితే ఎక్సలెంట్ గా ఉంది ఫ్రెండ్స్. చాలా లైట్ వెయిట్ గా ఉంది. చాలా ప్రీమియం ఎడిషన్ అనుకోవచ్చు. ఎంత మాన్స్టర్ బ్యాటరీ అయినా కూడా చాలా లైట్ వెయిట్ గా ఉంది. అయితే ఇప్పుడు ఈ కవర్ నుండి బయటికి తీద్దాం మీ ఫోన్ ని. సో చూసినా కదా, షైన్ అయితే బాగా అవుతుంది. బిల్ట్-ఇన్ క్వాలిటీ టోటల్ గా ప్లాస్టిక్ అండ్ గ్లాస్ తో సూపర్ కాంబినేషన్ తో ఉంది ఈ సామ్సంగ్ గెలాక్సీ M31 అనేది. అయితే ఈ కవర్ నుంచి టోటల్ గా దీన్ని రిమూవ్ చేసేసాం. అయితే ఇప్పుడు దీని డీటెయిల్స్ టోటల్ గా దీని బిల్ట్-ఇన్ క్వాలిటీ, ఫీచర్స్, బౌండరీస్, వాల్స్ అన్ని ఒకసారి చూసేద్దాం. సో ఫ్రెండ్స్, ఇప్పుడు ఈ ఫోన్ యొక్క స్ట్రక్చర్ మనం చూసినట్లయితే చాలా కాంప్లికేటెడ్, సూపర్ డెలికేట్, స్మూత్, కాంప్లెక్స్ స్ట్రక్చర్ అయితే ఉంది. సో చాలా అట్రాక్టివ్ గా ఉంటుంది. బిల్ట్-ఇన్ క్వాలిటీ అనేది చాలా అట్రాక్టివ్ గా పర్ఫెక్ట్ గా ఉంది. సో మీకు బ్యాక్ సైడ్ అయితే మీకు స్పేస్ బ్లాక్ కలర్ లో అయితే మీకు ప్యూర్ బ్లాక్ తో ఎక్స్ట్రాడినరీ సూపర్ అట్రాక్టివ్ డిజైన్ తో అయితే ఉంది. మీకు ఇది ఓషన్ బ్లూ లో కూడా అవైలబుల్ గా ఉంది. సో ఇదైతే బ్లాక్ కలర్ అనమాట. సో సూపర్ అట్రాక్టివ్ డిజైన్స్ అయితే ఉన్నాయి. సో ఇక్కడ మీరు చూసినట్లయితే సెల్ఫీ కెమెరా అయితే 32 మెగా పిక్సెల్స్ మీకు అల్ట్రా సూపర్ సెల్ఫీస్ క్యాప్చర్ చేయడానికి, అల్ట్రా రియాస్టిక్ సెల్ఫీస్ ని క్యాప్చర్ చేయడానికి యూస్ చేస్తుంది. అలాగే మీకు ఫేస్ అన్లాక్ కూడా మీకు ఇది యూజ్ అవుతుంది అనమాట. అండ్ బ్యాక్ సైడ్ మీరు చూసినట్లయితే ఇక్కడ మీకు Type-C ఛార్జింగ్ పోర్ట్ అయితే ఉంది. అండ్ ఇక్కడ మైక్రోఫోన్ అండ్ ఇక్కడ స్పీకర్ గ్రిల్ అయితే ఉంది. 4 స్పీకర్ గ్రిల్ అనమాట. అండ్ అక్కడ సౌండ్ అనేది చాలా లౌడ్ గా ఉంటుంది. ఇక్కడ మీకు 3.5mm హెడ్సెట్ జాక్ అయితే ఉంది. సో చూద్దాం సౌండ్ క్వాలిటీ అంతా ఎలా ఉంటుందో ఒకసారి చూద్దాం. సో ఇంకా ముందు వీడియోలో. అండ్ బ్యాక్ సైడ్ ఇక్కడ మీరు చూసినట్లయితే అప్ అండ్ డౌన్ బటన్స్, వాల్యూమ్ అండ్ పవర్ బటన్ అయితే ఉంది. ఇది చాలా స్మూత్, డెలికేట్, కాంప్లెక్స్ అండ్ అల్ట్రా కంఫర్టబుల్ గా అయితే ఉన్నాయి. అండ్ బ్యాక్ సైడ్ మీరు చూసినట్లయితే ఇక్కడ మీకు ఫింగర్ ప్రింట్ సెన్సార్ అయితే ఉంది. సో ఫింగర్ ప్రింట్ సెన్సార్ యొక్క రివ్యూ కూడా చూద్దాం. ఇక్కడ చూసినట్లయితే మీకు కెమెరా సెటప్, సో సూపర్ షైనింగ్ కెమెరా సెటప్ అయితే ఉంది. ఇక్కడ మీకు 8 మెగా పిక్సెల్స్ అల్ట్రా వైడ్ కెమెరా ఏదైతే మీకు అల్ట్రా వైడ్ రియాస్టిక్ పిక్చర్స్ క్యాప్చర్ చేయడానికి యూస్ అవుతుంది. 64 మెగా పిక్సెల్స్ మెయిన్ కెమెరా మీకు పర్ఫెక్ట్ క్లారిటీ పిక్చర్స్ ని
క్యాప్చర్ చేయడానికి యూజ్ అవుతుంది. అలాగే మీకు 5 మెగా పిక్సెల్స్ డెప్త్ కెమెరాతో సో అల్ట్రా డీప్ కెమెరా పిక్చర్స్ ని క్యాప్చర్ చేయడానికి యూజ్ అవుతుంది. అలాగే మీకు 5 మెగా పిక్సెల్స్ మ్యాక్రో కెమెరా అయితే మీకు జూమ్ చేసి పిక్చర్స్ ని క్యాప్చర్ చేయడంలో చాలా పర్ఫెక్ట్ గుడ్ ఎక్స్ట్రా బ్రైట్నెస్ అయితే ఇస్తుంది. అండ్ ఇక్కడ మీరు చూసినట్లయితే టార్చ్ లైట్ మీకు చాలా అల్ట్రా బ్రైట్ టార్చ్ లైట్ అయితే ఉంది. సో మీకు ఈ కెమెరా సెటప్ తో మీరు అల్ట్రా రియాలిస్టిక్ పిక్చర్స్ ని క్యాప్చర్ చేయగలరు. కింద మీకు సామ్సంగ్ బ్రాండింగ్ అయితే ఉంది. సో ఇప్పుడు నేను దీన్ని స్విచ్ ఆన్ చేసి దీన్ని సెటప్ కంప్లీట్ చేసి వస్తాను. అప్పటి వరకు మీరు చేయండి వీడియోకి లైక్, షేర్, సబ్స్క్రైబ్, సపోర్ట్ అండ్ గివ్ ఎ లవ్. సో ఫ్రెండ్స్, మీట్ యు బ్యాక్. సో ఫ్రెండ్స్, సెట్టింగ్స్లో దీనికి కనెక్షన్ చూసినట్లయితే మీకు కనెక్షన్లో 4G అవైలబుల్గా ఉంది. 5G అయితే ప్రస్తుతానికి అవైలబుల్గా లేదు. 3G 4G మాత్రమే ఉంది. ఇంకా సౌండ్ క్వాలిటీ ముందు వీడియో చూద్దాం. ఇంకా డిస్ప్లే బ్రైట్నెస్ చూసినట్లయితే ఇంకా ఎక్స్ట్రాడినరీ పంచీ డిస్ప్లే అవుతుంది ఫ్రెండ్స్ మీకు. సో సూపర్ కాంప్లెక్స్ డిస్ప్లే అవుతుంది. చాలా హై డిస్ప్లే ఉంది. ఫుల్ పెడితే డైరెక్ట్గా మీకు వార్నింగ్ చూపిస్తుంది. సో ఇంకా మీరు గమనించవచ్చు నార్మల్లోనే ఎంత హైగా ఉందో. అయితే ఇప్పుడు డిస్ప్లే క్వాలిటీ అనేది, డిస్ప్లే బ్రైట్నెస్ అనేది మీ హోల్కే వదిలేస్తున్నాను. సో ఫ్రెండ్స్, ఒకసారి ఫింగర్ ప్రింట్ టెస్ట్ అయితే చూద్దాం. సో ఫింగర్ ప్రింట్ అనేది చాలా అక్యురేట్గా ఉంది, చాలా ఫాస్ట్ గా ఉంది. సో ఎగ్జాక్ట్ గా ఫింగర్ ప్రింట్ సెన్సార్స్ అనేవి చాలా ఎగ్జాక్ట్ గా పర్ఫెక్ట్ గా ఉన్నాయి. సో అక్యురేట్ గా సెన్సార్స్ అనేవి చాలా అక్యురేట్ గా పర్ఫెక్ట్ గా సూపర్ ఎక్స్ట్రాడినరీతో అయితే ఉన్నాయి. సో ఇలాగే మీకు ఫేస్ అన్లాక్ కూడా ఉంటుంది అనమాట. సో ఇంతే స్పీడ్ తో ఫేస్ అన్లాక్ కూడా మీకు ఈ ఫోన్ లో ఉంటుంది. సో ఫ్రెండ్స్, ఇప్పుడు దీన్ని ఆండ్రాయిడ్ వర్షన్ చూసినట్లయితే మీకు ఆండ్రాయిడ్ UI కోడ్ 2.1 ఆండ్రాయిడ్ 10 వర్షన్ అనమాట. సో ఇది చాలా లేటెస్ట్ వర్షన్ అనుకోవచ్చు. ఇది ప్రెసెంట్ మీకు ఆండ్రాయిడ్ 11 వర్షన్ ఉన్నప్పటికీ ఇది ఆండ్రాయిడ్ 10 అనేది చాలా అప్డేటెడ్ గా, చాలా ఫాస్ట్ గా, స్మూత్ గా ఉంటుంది. అండ్ సెక్యూరిటీ లెవెల్స్ చూసుకున్నట్లయితే మీకు సెప్టెంబర్ అయితే ఉంటుంది. సో ఎప్పటికప్పుడు అయితే ఇది అప్డేట్ అవుతూనే ఉంటుంది అనమాట. సో ఫ్రెండ్స్, ఇంకా దీనిలో మీకు వైఫై కాలింగ్ సపోర్ట్ కూడా ఉందన్నమాట. సో మీకు ఈ వైఫై కాలింగ్ తో మీకు బోత్ స్లిమ్ స్లాట్స్ కూడా మీకు వైఫై కాలింగ్ అనేది సపోర్ట్ గా ఉంటుంది. ఇంకా మీరు మొబైల్ ప్యానల్ లో చూసుకున్నట్లయితే ఇంకా చాలా స్పెసిఫికేషన్స్ అయితే ఉన్నాయి. మీకు చూసినట్లయితే ఇక్కడ మీకు GPS లొకేషన్స్, మీకు ఈవెన్ డాల్బీ అట్మాస్ సౌండ్ కూడా ఉంది. డార్క్ మోడ్, అల్ట్రా సేవింగ్ మోడ్, ఫోకస్ మోడ్, సింక్స్ మోడ్, ఇంకా మీకు బ్లూ లైట్ ఫిల్టర్స్ ఆల్వేస్ ఆన్. చూసారా మీరు బ్లూ లైట్ ఫిల్టర్స్ ఎవరికైతే ఐ ప్రాబ్లం ఉందో వాళ్ళకి బ్లూ లైట్ ఫిల్టర్ అనేది చాలా యూజ్ అవుతుంది అనమాట. సో ఇంకా చాలా ఫీచర్స్ అయితే ఉన్నాయి. మీకు QR కోడ్ స్కాన్ చేయడం, ఇంకా టార్చ్ చూసినట్లయితే మీకు టార్చ్ అనేది చాలా బ్రైట్ లా ఉంది. మీకు ఈ టార్చ్ అనేది ఇంకా ఎక్సలెంట్ ఫీచర్స్ అయితే ఉన్నాయి. సో ఫ్రెండ్స్, ఇప్పుడు మన ఈ మెగా మాన్స్టర్ గెలాక్సీ M31 యొక్క స్పెసిఫికేషన్ గురించి మాట్లాడితే చాలా అక్యురేట్, సూపర్ ఎక్స్ట్రాడినరీ స్పెసిఫికేషన్స్ అయితే ఉన్నాయి. ఫస్ట్ మనం దీనిలో మెయిన్ గా మాట్లాడుకోవాల్సింది మెగా కెమెరా. సో అయితే ఫ్రెండ్స్, ఈ కెమెరా అనేది 64 MP అల్ట్రా హై రెజల్యూషన్ ఐసోసెల్ బ్రైట్ GW1 సెన్సార్స్ తో బిల్ట్ అయ్యే. దీనివల్ల మీకు చాలా పర్ఫెక్ట్ రిలాస్టిక్ క్లారిటీ పిక్చర్స్ అయితే క్యాప్చర్ చేయగలుగుతారు. 64 MP క్వాడ్ కెమెరా సెటప్ తో మీకు స్టన్నింగ్ బ్యూటిఫుల్ రిజల్ట్స్ అయితే వస్తూ ఉంటాయి అనమాట. తర్వాత మెగా బ్యాటరీ గురించి మాట్లాడుకోవాలి. 6000 mAh బ్యాటరీ అవుతుంది అనమాట. మీకు 15 వాట్స్ టైప్ సి ఫాస్ట్ ఛార్జింగ్ తో. సో మీరు దీన్ని మాక్సిమం ఛార్జ్ చేయాలంటే 100% ఛార్జ్ చేయాలంటే మీకు ఇది 2.5 hours పడుతుంది. అయినా ఇది 6000 mAh మెగా బ్యాటరీ ఉన్న, మాన్స్టర్ బ్యాటరీ ఉన్న, మీకు ఎటువంటి లైట్ అయితే ఉండదు అనమాట. మీకు చాలా సింపుల్ లైట్ వెయిట్ గా ఉంటుంది. సో ఎవరికైతే లైట్ వెయిట్ కావాలో వారికి చాలా కంఫర్టబుల్ గా ఉంటుంది. అండ్ దీనిలో మెగా డిస్ప్లే గురించి మాట్లాడుకోవాలి. దీన్ని మీకు 6.4 inches అంటే 16.21 centimeters చాలా హైట్ గా ఉంటుంది అనమాట. సూపర్ AMOLED డిస్ప్లే అయితే ఉంటుంది. 4 కార్నర్స్ కూడా మీకు ఫుల్ HD ప్లస్ డిస్ప్లే తో ఇన్ఫినైట్ UI తో ఉంటుంది. డిస్ప్లే అనేది చాలా స్మూత్ డిస్ప్లే తో. అండ్ నెక్స్ట్ దీనిలో మెగా ప్రాసెసర్ గురించి మాట్లాడుకోవాలి. ఇది చాలా పవర్ఫుల్ సామ్సంగ్ Exynos 9611 SoC సామ్సంగ్ మెగా ప్రాసెసర్ అయితే ఉంటుంది. దీనివల్ల మీరు PUBG లాంటి గేమ్స్ కూడా చాలా సూపర్ గా ఆడుకోవచ్చు. సో ఎక్స్ట్రీమ్ మోడ్ లో కూడా ఆడుకోవచ్చు. కాకపోతే హీట్ అవుతుంది, అది నార్మల్ N4 కన్నా కామన్ అనమాట. సో ఇది మీకు సూపర్ ప్రాసెసర్ అయితే దీనిలో మీకు ఉంటుంది అనమాట. సో ఇది మీకు 8GB ర్యామ్ అయితే ఇంకా సూపర్ ఎక్స్ట్రాడనరీ ప్రాసెసర్ అయితే ఉంటుంది. అలాగే మీకు వైట్ లైన్ L1 సర్టిఫికేషన్ అయితే ప్రొవైడ్ చేశారు సామ్సంగ్ కంపెనీకి. వైడ్ లైన్ వాళ్ళు ఏదైతే దీనికి ఎంటర్టైన్మెంట్ కి #1 ఫోన్ అయితే వైడ్ లైన్ వాళ్ళు సర్టిఫికేట్ ఇచ్చారు. ఎందుకంటే దీనికి ఈ ఫోన్ లో మీరు ఎంటర్టైన్మెంట్ ని సూపర్ గా సుందరంగా పొందొచ్చు అనమాట. అండ్ దీనిలో సెక్యూరిటీ గురించి మాట్లాడుకోవడితే దీనిలో మీకు జిఫీ ఫాస్ట్ ఫేస్ అన్లాక్ అండ్ ఫింగర్ ప్రింట్ స్కానర్ అయితే ఉందన్నమాట. సో బోత్ ఫింగర్ ప్రింట్ అండ్ ఫాస్ట్ ఫేస్ స్కానర్ అన్లాక్ కూడా మీకు ఉంది. సో దీని వల్ల మీకు చాలా సూపర్ సెక్యూరిటీ అయితే ప్రొవైడ్ చేస్తుంది. ఇందాక మనం టెస్ట్ చేసే ఫింగర్ ప్రింట్ అనేది కూడా మీకు ఫేస్ లాక్ కూడా మీకు జిఫీ ఫాస్ట్ గా ఉంటుంది. అండ్ UI గురించి మాట్లాడితే మీకు 2.1 ఆండ్రాయిడ్ 10 వర్షన్ తో ఉంది. ఇది అప్డేట్ కూడా అవుతూ ఉంటుంది. సో దీనిలో మీకు చాలా స్మూత్ UI ఉంటుంది, చాలా స్మూత్ పెర్ఫార్మెన్స్ అయితే ఉంటుంది అండ్ ఎక్స్ట్రాడనరీ గా ఉంటుంది. డిజైన్ గురించి మాట్లాడితే ఇది మీకు స్టన్నింగ్ 8.9 mm స్లీకెస్ట్ డిజైన్ అయితే ఉంటుంది. అండ్ దీని చాలా లైట్ వెయిట్ అనమాట. ఇది జస్ట్ 191 grams మాత్రమే ఉన్నాయి. చాలా సూపర్ స్లీక్ డిజైన్ అయితే ఉంటుంది. ఇది డిఫరెంట్ గా దీన్ని ఆల్ రౌండర్ ఫోన్ అనుకోవచ్చు. అండ్ ప్రాసెసర్ నుంచి మాట్లాడితే ఇది 2.3 GHz ప్లస్ 1.7 GHz అంటే 4 GHz Octa కోర్ ప్రాసెసర్ తో మీకు సూపర్
ఎక్స్ట్రాడినరీ పంచీ పెర్ఫార్మెన్స్, కాంప్లికేటెడ్ డెలికేటెడ్ పెర్ఫార్మెన్స్ అయితే మీకు ఇస్తుంది అనమాట. చాలా సూపర్ పెర్ఫార్మెన్స్ అయితే ఇస్తుంది అండ్ చాలా హీట్ అవ్వకుండా ఉంటుంది. సో ఎక్కువగా కూల్ గా ఉంటుంది, ఎందుకంటే దీనిలో జియోగ్రాఫికల్ మీటర్స్ అయితే ఉన్నాయి. దానివల్ల ఫోన్ మీకు హీట్ గా అవ్వకుండా చూస్తుంది అండ్ ప్రాసెసర్ అనేది చాలా కూల్ గా ఉంటుంది అండ్ చాలా మోడల్స్ తో కంపేర్ చేయొచ్చు. ఇది వచ్చేసి మనం మెయిన్ గా మాట్లాడుకోవాల్సింది ఇది సామ్సంగ్ గెలాక్సీ M20s M30s కి సక్సెసర్ అని చెప్పుకోవచ్చు సామ్సంగ్ గెలాక్సీ M31 అనేది. సో అవి బాగా వాటి సక్సెస్ కే ఈ ఫోన్ నిదర్శనం అనమాట. సో చాలా సేల్స్ కూడా అయ్యాయి, అనుకున్న దానికన్నా ఎక్కువ సేల్స్ అయితే ఈ సామ్సంగ్ గెలాక్సీ M31 కి అయితే అయ్యింది. సో మీకు కావాలంటే చెక్ చేసుకోవచ్చు. ఇది డిఫరెంట్ కలర్స్ లో కూడా మీకు అవైలబుల్ గా ఉంటుంది. సూపర్ డిజైన్ అయితే ఉంది, చాలా ఎక్స్ట్రాడినరీ ఫీచర్స్ అయితే ఉన్నాయి అండ్ దీని క్వాలిటీ, దీని కెమెరా క్వాలిటీ, సౌండ్ క్వాలిటీ, వీడియో క్వాలిటీ అయితే ఒకసారి చూద్దాం. సో గైస్ చూసారు కదా మీరు, వీడియో, సౌండ్, కెమెరా క్వాలిటీ అనేది ఎక్స్ట్రాడినరీ గా ఉంటుంది. మెయిన్ గా వీడియో క్వాలిటీ సూపర్ AMOLED డిస్ప్లేతో సూపర్ ఎక్సలెంట్ గా ఉంటుంది. అలాగే మీకు కెమెరా క్వాలిటీ అనేది 64 క్వాడ్ కెమెరా పిక్సెల్స్ తో ఎక్స్ట్రాడినరీగా ఉంటుంది. అలాగే సెల్ఫీ కెమెరా కూడా చాలా ఎక్స్ట్రాడినరీగా ఉంటుంది, మంచి బేస్ తో ఉంటుంది. అండ్ సౌండ్ క్వాలిటీ కూడా చూసారు కదా మీరు, ఒక్క స్పీకర్ ఉన్నా కూడా మీకు చాలా లౌడ్ గా వస్తుంది. సో సూపర్ గా ఉంటుంది సౌండ్ క్వాలిటీ అనేది కూడా మీకు. ఇంకా మీరు రియల్ ఎక్స్పీరియన్స్ అవుతే ఇంకా బాగుంటుంది. అండ్ ఫైనల్ అయితే ఫ్రెండ్స్ మీకు సామ్సంగ్ గెలాక్సీ M31 మెగా మాన్స్టర్. సో దీని ఫైనల్ హైలైట్స్ ఏంటంటే దీని మెగా కెమెరా, 64 MB క్వాడ్ కెమెరా, మెగా బ్యాటరీ, 6000 mAh మెగా బ్యాటరీ, మెగా ప్రాసెసర్, సామ్సంగ్ Exynos 9611 SoC, తర్వాత వైడ్ లైన్ L1 సర్టిఫికేషన్, సెక్యూరిటీ, జిఫీ ఫాస్ట్ అన్లాక్, తర్వాత స్మూత్ UI, Android 10 అండ్ స్లికెస్ట్ డిజైన్, లైట్ వెయిట్, ఓన్లీ 191 grams. ఈ ఫ్రెండ్స్ ఈ సామ్సంగ్ గెలాక్సీ M31 మాన్స్టర్ మెగా ఫోన్ హైలైట్స్ అనేవి. సో ఎక్సలెంట్ గా ఉంటుంది. సో ఫ్రెండ్స్, సో ఇది ఫ్రెండ్స్ ఈ సామ్సంగ్ గెలాక్సీ M31 యొక్క ఫుల్ అన్బాక్సింగ్ అండ్ రివ్యూ. జనరల్లీ ద బెస్ట్ ఫోన్ అండర్ 20,000 అని చెప్పొచ్చు. సో ఫ్రెండ్స్, మీకు ఈ ఫోన్ ఎలా అనిపించిందో కామెంట్ బాక్స్ లో కామెంట్ చేయండి, అలాగే అందరికి షేర్ చేయండి. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, అలాగే మా ఛానల్ ని సబ్స్క్రైబ్ చేసి సపోర్ట్ చూపించండి. ఫైనల్ గా వేరే వీడియోలో వేరే ఇంట్రెస్టింగ్ వీడియోతో కలుద్దాం. Till then, bye bye. Thanks for watching. Stay tuned for TrendingEX channel. Finally, Mega Monster presents. And this is my new buddy. Samsung India has given me their new Galaxy M31. It's Will. Just so beautiful, and the 64 megapixel camera of Galaxy M31 is doing full justice to it. It's India!
When you're feeling down on your luck, if it gets hard, it might leave scars, could tear you apart. If you let it be smart, if it gets hard, it might leave scars, could tear you apart. If you let it be smart, if it gets hard, it might leave scars, could tear you apart. If you let it be smart, if it gets hard, it might leave